އަހަރެންގެ ލައިފް މިހާ ޑިޕްރެސް ވާންވީ ކީއްވެބާ؟ ޕާޓީކޮށް މަޖާވެސް ކުރަން. ބޭނުންވާ އެއްޗެހި ނުލިބެނީކީވެސް ނޫން. އަހަންނަށް މި ކުރެވެނީ ހުސް ފާފަ ކަމަށް ވާނަމަ، އަހަރެންގެ މި ފާފަތައް ފުއްސަވާނެބާ؟ ހަގީގަތުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުން ދެކެ ވަރަށް ބޮޑަށް ލޯބިވޮޑިގަންނަވާ. އެކަލާނގެއަށް ކުއްތަންވާ އަޅުންނަށް އެކަލާނގެ ރަޙްމަތް ތަނަވަސްވެގެންވޭ. އެކަލާނގެއަށް އުރެދޭ މީހުންނަށްވެސް އެކަލާނގެ ގޮވާލައްވަނީ، އެކަލާނގެއަށް ވީފަޅިއަށް އައުމަށް. އަދި ކިތަންމެ ބޮޑު ފާފައެއް ކުރެވުނަސް، އެހެންވީމަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ގޮވާލައްވަނީ، لا تقنطوا من رحمة الله. ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާ ނުލާށޭ. ނާއުއްމީދު ނުވާށޭ. ﷲ ގެ ރަޙްމަތް ތަނަވަސްވޭ. لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ފާފައެއްވެސް ފުއްސަވާ ދެއްވައި. ކޮންމެ ފާފައެއްކަމުގަ ވެސް ކުރީ ދެންނެވިހެން، ޝިރުކު އެންމެ ބޮޑު ފާފަޔަކީ، އެވެސް ފުއްސަވާ ދެއްވާ. އިންސާނާ މަރުވުމުގެ ކުރީގަ އެކަމުން ތައުބާ ވެއްޖެ ކަމަށް ވަނީ ނަމަ. إنه هو الغفور الرحيم. އަނެއްކާވެސް ބަސް ވަރުގަދަ ކުރައްވާ މި އަންނަނީ ބައްލަވާ. إن، އޭގެ މާނަޔަކީ ކޮބާތޯ؟ ހަމަ ކަށަވަރުން. إنه هو الغفور الرحيم. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަގިނައިން ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ފާފަކޮށް އެކަލާނގެއަށް ތައުބާވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ޤަބޫލު ކުރައްވާ. އެތާ ﷲ ގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، كل بني آدم خطاء. ކޮންމެ ބަނީ އާދަމަކީ، ކޮންމެ އާދަމްގެ ދަރިޔަކީ ފާފަ ކުރާނެ މީހެކޭ. ފާފަ ނުކުރާ އެކަކުވެސް ނުހުންނާނެ. އެހެންމަ ފާފަ ކުރެވޭ ހިނދު ތައުބާވާންވީ، އަވަސްވެ ގަންނާންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް އެދި އަންނަންވީ. އެކަލާނގެ ރަޙްމަތް ތަނަވަސްވެގެންވޭ. كل بني آدم خطاء وخير الخطائين التوابون. އަދި ފާފަ ކުރާ މީހުންގެ ތެރެއިން ވެސް އެންމެ ހެޔޮ މީހުންނަކީ ފާފައެއް ކުރެވޭ ހިނދުގަ ތައުބާވާ މީހުންނޭ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތައުބާގެ ދޮރުކޮޅު ވަރަށް ތަނަވަސް. އެ ދޮރުކޮޅު ބަންދުވެގެން ނުދާނެ މީހާ މަރުނުވަނީސް ނުވަތަ ޤިޔާމަތް ނުވަނީސް. އަބަދަށް އަބަދު ހުޅުވިފަވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުވާލުގެ ފާފަ ކުރާ މީހުން ތައުބާވުމަށްޓަކާ އެކަލާނގެ އަތްޕުޅު ވަނީ ފަތުރުއްވަވާލައްވާފަ. ތައުބާ ޤަބޫލު ކުރުމަށްޓަކާ އެކަލާނގެ އެމީހާގެ ތައުބާ ޤަބޫލު ކުރައްވާ. އަދި ރޭގަނޑުގަ ފާފަ ކުރާ މީހާގެ ތައުބާ ޤަބޫލު ކުރައްވާ. އޭގެ މާނަޔަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ އަބަދާ އަބަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތުގަ ދެމިވޮޑިގެންވާ ކަމަށް. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ފާފައެއް ކުރެވުނީމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ނާއުއްމީދުވެގެން ނުވާނެ ﷲ ގެ ރަޙްމަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހެއްދެވި. އެކަލާނގެ އެ ގޮވާލައްވަނީ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ރަޙްމަތަށް އަންނާށޭ. ޝައިޠާނާގެ މަގު ނުހިނގާށޭ. ޝައިޠާނާގެ މަގު ހިނގިފަވާ މީހާވެސް ރުޖޫޢަވާންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިކަމާއެކީގަ ތައުބާވާ މީހާ، ރަނގަޅު ގޮތުގަ ތައުބާވާ މީހާ، އެމީހާގެ ތައުބާ ޤަބޫލު ކުރައްވާނެ. އެ ޝައްކެއް ވެސް ހުރި ކަމެއް ނޫން. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު އެންމެންނަކީ ވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭ ކުށްފާފައިން ތައުބާ ވާ މީހުން ކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد.